소년미 폭발 이명웅 짧은 머리 근황 화제. 가수 이명웅이 앙코르 콘서트를 앞두고 머리를 싹둑 자르며 걱정을 한가득 드러냈다. 이명웅은 25일 자신의 공식 팬카페 영웅시대 게시판에 영웅이 사랑하는 사람이라는 제목의 글과 사진을 올렸다. 사진 속 그는 검정 재킷과 바지, 선글라스로 시크한 분위기를 연출하고 있다. 작은 얼굴과 큰 키의 비율이 감탄을 자아낸 가운데 그간 유지했던 머리카락을 짧게 쳐 눈길을 끌고 있다. 이명웅은 이를 의식한 듯 저 머리 짧게 깎고 너무 아재 스타일인데 어쩌죠? 공연 때까지 길러도 애매할 것 같은데 34세면 좀 아재스러워도 괜찮을지요라고 걱정에 웃음을 안겼다. 이어 너무 별로면 가발이라도 쓸게요. 그럼 이만 총총 건행스라고 덧붙여 미소를 유발했다. 팬들은 뭐래도 이쁜 영웅님 밤양갱 스타일이라고 합시다 등 뜨거운 반응을 보였다. 이명웅은 오는 5월 25일 26일 서울 상암 월드컵 경기장에서 전국 투어 콘서트 I'm Hero로 앙코르 공연을 펼친다.